พบกับทีมงานครัวครกคือเก่าครับพี่น้อง กินข้าวในหลุมคือเก่าครับ แต่ยังกินหมากเนี่ย ยังกินนี่ มีแค่ไข่ต้มครับ กับทอดไก่มื้อเที่ยงครับ โอ้ เก่าครับ กินอาหารเก่าครับ อาหารเก่า มาเลยครับ แซ่บคือเก่าเนาะ แซ่บคือเก่าบ่พี่ แซ่บคือเก่าครับ เออ เป็นกำลังใจให้พวกผมเด้อครับ แล้วก็ปลา นอนน้อยแต่นอนนะ เหลือนิดเดียว นี่ดี นี่เหลือตัวหนึ่ง ปลาแห้งเหลือตัวหนึ่งอยู่ เออ แจ่วบองเนาะ แจ่วบอง ครับ เออ กินซ่ำนี่ละเฮา ครับ เพื่อความอยู่รอดครับ กินเพื่ออยู่ ไม่ใช่อยู่เพื่อกิน ใช่ครับ เพื่อความอยู่รอด มีแรงสู้ต่อ ใส่ซอสเข้าไปพี่น้อง ที่เด็ดเลยนี่ เมนูนี่ ไข่ป่น ใส่ซอสเข้าไป ไข่ต้มแล้วก็ราดด้วยซอส แล้วก็จ้ำกับข้าวเหนียวเด้อพี่น้อง มาเด้อ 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 ครับ กินอยู่ในถ้ำเหมือนเดิมครับ ครับ ครับ ส่วนนี้ อยู่ในบังเกอร์ครับ มีลิงพร้อมครับ ถ้ำ โอ้ย วัก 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 เนี่ย ถ้ำผมมีลิงพร้อมเด้อพี่น้อง มือยิง มือยิง มือสมัง โอ้ ปั้นเอาแล้วก็ ข้าวเหนียวก็เต็มติ๊บละบาดนี่ มันปั้นได้บ่ล่ะนะ ได้อุ่นบ่ อุ่นเข้าไปตี้มัน เออ ครับ อันนี้น่าจะเป็นข้าวเก่าครับ ปั้นเอาไม่ได้จะยกให้เพื่อน โอ้ โอ้ สามนัด มาแล้ว กิน กินเท่ากิน กิน กิน คือยังออกพรรษาโดนเนาะ ใครจุดพลุอีก ใครจุดพลุอีก แซ่บๆ นำกัน แซ่บๆ นำกันนะ